ఉత్తర తెలంగాణ జిల్లాలకు వాతావరణ శాఖ భారీ వర్ష సూచన జారీ చేసింది. మంగళ బుధవారాల్లో అక్కడక్కడ వర్షాలు కురిసే అవకాశాలు ఉన్నాయంటూ 8 జిల్లాలకు ఎల్లో అలర్ట్ జారీ చేసింది. ఆదిలాబాద్, కొమరంభీం ఆసిఫాబాద్, మంచిర్యాల, నిర్మల్, జయశంకర్ భూపాలపల్లి, ములుగు, భద్రాద్రి కొత్తగూడెం, నిజామాబాద్ జిల్లాలో భారీ వర్షాలు కురవనున్నాయి. రాష్ట్ర వ్యాప్తంగానూ ఓ మోస్తరు వర్షాలు కురిసే అవకాశాలున్నాయి. గంటకు 40 కిలోమీటర్ల వేగంతో ఈదురుగాలులు వీస్తాయని, రైతులు అప్రమత్తంగా ఉండాలని అధికారులు సూచించారు. గడిచిన 24 గంటల్లో రాష్ట్రంలోనే అత్యధికంగా మెదక్ జిల్లాలో 6.7 సెంటీమీటర్ల వర్షం కురిసింది. శంకరంపేటలో 5.7, పాపన్నపేటలో 5.6, చేగుంటలో 4.8 సెంటీమీటర్ల వాన పడింది. పలు జిల్లాల్లో ఓ మోస్తరు వర్షాలు కురిశాయి. పశ్చిమ బెంగాల్, ఉత్తర ఒడిశా తీర ప్రాంతాలపై కొనసాగుతున్న అల్పపీడన కేంద్రం నుంచి ఆగ్నేయ దిశగా రుతుపవన ద్రోణి కొనసాగుతున్నట్టుగా ఐఎండీ సూచించింది.